หลังที่สอง มายามรอบอีกแล้วครับ หลังใกล้ๆ กันนี่แหละ น้องเมืองครับ น้ำมูลกำลังขึ้นแฮง ปลามันสิแล่นช่วงนี้แหละครับ มันสิแล่นสวนน้ำขึ้นมาไหม เฮาต้องหันปากรอบตามน้ำไหลครับ มาลุ้นนำกันครับ ฝากกดติดตามด้วยเด้อครับ ใส่มือถือถ่ายเอาเด้อครับ มันบ่นิ่งปานใดดอก ลุ้นกัน หนักแน่นะครับ เป็นรอบใหญ่ มาลุ้นเบิ่งกันครับ นั่น ถืออยู่ครับ ท่านผู้ชม ปลาจอกครับ ปลาจอกสองตัว สองตัว ปลาจอกกับหมอ ปลาจอกกับปลาตองครับ นี่มื้อหมาน มื้อบ่หมานครับ หมานกับหมานครับ หมานครับ วานได้ปลาเคืองใหญ่ตัวหนึ่ง เบิ่งไปเรื่อยๆ ครับ นี่ครับ ก็สิย้ายมาใส่หม่องใกล้ๆ กันนี่ครับ ให้มันได้เบียดฝั่งหน่อยก่อน เพราะว่าน้ำมันขึ้นแฮง ยามยามมันนี่หาเสียกบ่พ้อครับ มาผูกใกล้ๆ ฝั่งไว้ ใส่ให้มันท่วมหลังรอบเด้อครับ บ่ซั้นงูใหญ่สิมาเข้า ผมเคยเห็นหมู่เพิ่นนะ มันใส่ให้มันบ่ท่วมแล้วงูใหญ่เข้า นี่ครับ ย้ายมาใกล้ๆ ฝั่งนี่แหละ ครับ ย้ายรอบแล้ว เดี๋ยวลงใส่นี่ ก่อนนี่ใส่กะหาไม้มาเพียดดีๆ ครับ เพื่อบ่ให้ปลามันออกทาง นี่ครับ ผู้นี่ จอมมุดน้ำแห่งลำน้ำมูลนี่นี่ ถ้าทรายเลิกไปได้ก็มุดลงไปได้ครับนี่ ผู้นี่ เก่งครับ ว่างแล้วครับ เดี๋ยวมื้ออื่นเดี๋ยวมาเบิ่งนำกันครับ สิไปยามอีกหลังหนึ่งอยู่ หลังที่สามครับผม เบิ่งอีกหลังหนึ่งครับ สิมีปลาให้เข้ารอบบ่ นี่ครับ ว่าสิย้ายมาใส่นี่ หันมาถืกแง่นี่ มื้อเช้าก็ยามอยู่ครับ มื้อแลงสิมาเบิ่งอีก ว่าน้ำมันขึ้นมันสิเข้าบ่ บ่มีครับ หลังหน่อยสิวะ บ่ถืกเลยหลังนี่ ไปครับ หลังต่อไป เอาลงใส่ ครับ มาเบิ่งอีกหลังหนึ่งบาด หลังที่สี่ หลังที่สี่ ถืกมาหลังเดียวครับ มึงหลังอีกต่อไปนี่ถืกปะ หลังใหญ่โต ใหญ่อยู่หลัง ตัวเดียวครับ ไม่หลบ บ่ ปล่อยลงเลย มาบ่ มาถืกครับ ตัวเดียว ครับ ไปอีกหลังต่อไป หลังที่ห้า มึงอีกหลังหนึ่งครับ ใกล้ๆ กันนี่ละ สิมีปลาบ่ ลุ้นนำกัน นะครับ ปลาเพี้ยตัวหนึ่ง เอาปะ ปลาเพี้ยตัวหนึ่งครับ ปลาเพี้ย เอาหรือเปล่า ไว้ก่อนครับ ไว้นี่ก่อน ไปครับ หลังต่อไป ใช่ครับ รอบหลังนี้ยาม นี่ครับ ยามยาก หลังนี่อยู่ มันอยู่ลึกครับ สมมุติ เพิ่นเอาเสียกมัดไว้กับหลักไหม เพิ่นเคยได้ปลาเคืองหลังนี่ ติดตามครับ มันจะเป็นยังไง น้ำลึกครับ ตรงนี้ เพิ่นผูกเสียกไว้กับรอบ นี่ครับ มุดอีกเทื่อนึง เทื่อแรกมาแล้ว ไปแล้วครับ นี่ครับ มาดึงรอบไป เลิกตัวนี้เพิ่นก็ผูกไว้อยู่ โอ้ ผูกไว้อยู่พื้นพุ้น มันเคยได้ มักมุดคักพุ้นนี่ มุดคักมุดเนี่ย มาแล้วครับ เดี๋ยวพาเหี่ยวไปก่อน มันสิสู้แดด เบิ่งครับ สิถืกบ่ โอ้ย ได้ปลากดตัวหนึ่งครับ โอ้ สวยตัวนี้ เห็นบ่ ปลากด เอาไปเรียน นี่ครับ กดเหลือง มาเที่ยวนะ กดเหลืองตัวหนึ่งครับ กด ปลากด ปลากด นี่ มาเที่ยวเลย กดเหลืองตัวหนึ่งครับ อันนี้สิง่ายปันครับ เอาไป เอาไป ครับ ฝากติดตามไปด้วยครับ หากินแม่น้ำมูลเฮานี่ล่ะ พอได้อยู่ได้กิน นี่ครับปลา ได้ปลาสี่ห้าตัวนี่แหละครับ อ้าว แค่นี้นะครับ สวัสดีครับ